দরবার লাগাইছি। কেনে, তোর কুনু সমস্যা নি? তুমার বউ কাটিলাও নায় বাটিলাও, ইখানো আমার করার কুন্তা নাই। তুমি আমার মামুর ঘরর ভাই মেম্বারর গাত আত দিলায় কেনে? বিচার দেওয়া যাইতো না, বিচার করা যাইতো। এ হুন, আমার বিচার দেওয়ার মতো কুনু মানুষ নাই, বিচার করার মতো কুনু মানুষ আমার চকুত লাগে না, সুলতান। বাবা, নিজরে কিতা মনো করো তুমি? তুমি কিতা আদিলকার রোজাদার নি? এই যে মেম্বার শফিকুল, আমার মুখখান বাদ করিস না, নাই নি? আনাইলে দেখিলাইবে, এই মুহূর্তে পত্রিকার মাঝে আইবো, সুনামিয়ার হাতে শফিকুল মেম্বার খুন। বাবা, তুমারে বড় ভাই হিসাবে আমি সম্মান করি, কিন্তু তুমি তো সম্মানর যোগ্য নায়। আল্লার দোহাই, তুমার মুখখানটা বন্ধ করো। তার চেহারা সুরত ভালা নায়। ভাইসাব, মনো কয় আইজকে উড়া খাইলিবা। কিতা মনো করো? রোজা তুটাইলিবো না নি? ভাইসাব, বউত পাগলামি করছো, আর নায়। না, না, তেরো সম্মান দিতে না। আমি তো আর কইরাম না রে ভাই, তুই আমারে সম্মান দে, সম্মান দে, সম্মান দে। হুনো ভাইসাব, রোজা রাখিয়া যুন জারতায় পারো না, ইতা রোজা রাখিও না। আর রাখো যুদি, বাড়িত বারইও না। তুমার পাগলামি তুমি তুমার বাড়িত করিও। তে ইখান কার বাড়ি? ইখান আমার বাড়ি উঠছে না নি? তে আমি এক কাম করি, তোরা পাগলামি করিলাই। এরে গো, কিতা শুরু করছো? তুমার আল্লার দোহাই, ঘরো যাও। ও যা করে দে, মুই দেখি আমার বটনি কার কই। এই যে, কিতা অইছে? দৌড় লাগছে আগে। আমি বটিয়া রাত গেলে বুঝছি নি। একমাত্র দৌড়ার অধিকার অইলো গি আমার বউর আর বইনর। তুই দৌড় লাগে নে। তুমি বেশি বাড়ি গেছো, জাগাত খাড়াও। এই যাতা মারিস না, যাতা মারিস না কইলাম। আমার কমরো ধরা। তুমি না আমরার কইলজা ধরাইলা রে বা। সুলতান, তাইনরে ছাড়ি দেও রে ভাই, তাইন আর ইতা করতা নায়। এই গ্যারান্টি তো আমি নিজেও দিতাম পারলাম না, বুঝছো নি? তুই দেখ কিলা, রোজা তো এখন শেষ নাই। ভাইসাব, তুমার মুখখান বন্ধ করো না কেনে, কুন্তা বুঝরায় না নি? বাবা সুলতান, তানরে লইয়া চলো চেয়ারম্যানর বাড়ি, বিচার হনো অইবো। হায় রে হায়, হিনো গেলে তো সময়ে কাবার দিত নায়, বুঝছো নি? ইফতারর টাইম অই যায়, বিষয়টা অন্য কাবার দেওয়া যায় না নি? শফিকুল ভাই, বাদ দিলাও রে বা, মনো কয় তাইন ডরাইছইন। না, না, ইনো ডরানির কুন্তা নাই, ঘটনা অইছে গিয়া, ছোট ভাই, ছোট ভাই আনতে দেখি একটা প্রস্তাব রাখতো না, বুঝছো নি? আর প্রস্তাব যদি আমি না মানি, তে তারা কইবো, তারারে আমি সম্মান দিলাম না। ভাইসাব, খালি খানি বাদ দিলে রোজা নায়, সব বাদ কাম থাকি বিরত থাকার নাম অইলো গি রোজা। গালাগালি, মানষর উপরে জুলুম, অতা থাকি বাঁচিয়া থাকার নাম অইলো গি রোজা। জানি রে ভাই, জানি, ইতা সবটাউ জানি। জানো তে পাগলামি করো কেনে? ও সুনামিয়া ভাই, রোজা রাখিয়া যুদি মানষর লগে খারাপ ব্যবহার করো না নি, তে রোজা হালকা অই যায়। আচ্ছা, ঠিক আছে, ঠিক আছে। আচ্ছা, মনো করো, সুলতান, অখন যুদি আমারে কুনুগে ডাকিয়া আমার লগে লাগালাগি করে, তখন আমার কিতা করা উচিত? তুমি কইবায়, "ভাইরে, আমি রোজাদার।" ইতা আমিও বুঝাইছি রে ভাই, রাইত বালা থাকইন না রোজা রাখিয়া। এই বান্দি! ভাইসাব! এই যে, আসলে আমি ভুলি গেছি, আসলে আমি তো রোজাদার।